บ้านลุนันนี้น้องบอปโอนชูรมเชียร์ชิติกรุ๊ปหนึ่งชิติเมตรีบ้านสุวรรณเชียร์ลุนันนี้น้องบอปโอนชูรมเชียร์ตามนาสนามในการจับสายแล้ววิ่งระบบการวิธีปุ่นลึกพึ่งเตี้ยนกล้ามประเทศนบดเปียป้อนปัญหาพรมแดนระวิ่งประเทศกัมพูชีชุมวิ่งหนึ่งประเทศเวียดนามในการสายตอนในกึ่งเมียนการอันเชิญชูรมทัวร์จีวิกมินเกตโยปีสำนักลุนประเทศสัมรังสีบ้านดิฉันสุวรรณเชียร์ลุนันนี้น้องบอปโอนชูรมเชียร์ตามนาสนามในการจับสายแล้ววิ่งระบบการวิธีปุ่นลึกพึ่งเตี้ยนดูต่อตื่นปุ่นลือเพลิงเตียนโสมสภากุมទីនេះកម្មវិធីពលលឺភ្លឹងទៀនដែលគណៈបកសំរងស៊ីធ្វើការផ្សាយចេញពីរាជធានីភ្នំពេញជាតិខ្មែរកើតនៅលើដីខ្មែរមានរឿងខំថែជាតិឲ្យបានរុងរឿងគេឈ្មោះជាតិយើងបានគុំកើតពូតាតែយើងចេញថែរៀងសាវិធីពលឺភ្លឹងទៀនជាកម្មវិធីរបស់គណៈបកសំរងស៊ីដែលត្រូវបានបង្កើតឡើងដើម្បីផ្សព្វផ្សាយពីគោលនយោបាយនិងគោលជំហររបស់គណៈបកសំរងស៊ីនៅក្នុងការកសាងនិងអភិវឌ្ឍសង្គមឲ្យបានជឿនលឿនប្រកបដោយចីរភាពតម្លាភាពសមធម៌និងយុត្តិធម៌កម្មវិធីពលឺភ្លឹងទៀនឆ្លុះបញ្ចាំងការពិតរបស់សង្គមខ្មែរសព្វថ្ងៃនិងបង្ហាញព្រឹត្តិការណ៍ទាំងឡាយដែលពាក់ព័ន្ធនឹងជីវភាពប្រចាំថ្ងៃរបស់ប្រជារាស្ត្រប្រស្រីក្មេងចាំពីរីខ្លាំងណាស់ជួយសាទររៀងស៊ីក៏របត់ចិនខ្មែរអង្គរប្រកាន់នៅគល់ជំហរកាពីចិត្តធរជូនរៀងខ្មែរខ្ញុំបាទប្រមិស្នាសូមគោរពនិងសូមជម្រាបសួរអស់លោកអ្នកស្ដាប់កម្មវិធីពន្លឺព្រឹងទានទាំងអស់ជាទីមេត្រីកម្មវិធីពន្លឺភ្លើងទៀននឹងរៀបចំការផ្សាយពិសេសមួយដោយលើកយកប្រធានបទបញ្ហាការបបង្គោលព្រំដែនរវាងប្រទេសកម្ពុជានិងប្រទេសយួនហើយនៅក្នុងការផ្សាយនៅក្នុងថ្ងៃនេះកម្មវិធីពន្លឺភ្លើងទៀនបានផ្ដល់កិត្តិយសពីលោកប្រធានសំរងស៊ីមកធ្វើជាវិលក្មិនសូមបញ្ជាក់ជូនអស់លោកអ្នកស្ដាប់ឲ្យបានជ្រាបផងដែរថាប្រសិនបើលោកអ្នកនាងមានជាសំណួរហៅមកសាកសួរវិលក្មិនសូមអញ្ជើញលោកអ្នកនាងទូរស័ព្ទសាកសួរឲ្យចំទៅនឹងប្រធានបទជៀសវាងការលើកជាសំណួរឬក៏លោកអ្នកនាងបញ្ចេញមតិយោបល់ខ្លីៗរបស់លោកអ្នកប្រាកដចាក់ឆ្ងាយពីប្រធានបទខ្ញុំបាទសង្ឃឹមថាលោកអ្នកនាងនឹងគោរពតាមលក្ខខណ្ឌអ្វីដែលខ្ញុំបានជម្រាបជូនខាងលើបាទនៅពេលនេះដោយសារតែលោកប្រធានខាង operator បានផ្ដល់សញ្ញាមកថាក្រុមការងារយើងបានភ្ជាប់ទៅទូរស័ព្ទទៅលោកប្រធានសំរងស៊ីនៅប្រទេសបារាំងហើយខ្ញុំបាទសូមការអនុញ្ញាតស្វាគមន៍លើកទទួលទូរស័ព្ទលោកប្រធានតាមម្ដងអាឡូសូមជម្រាបសួរលោកប្រធានសំរងស៊ីបាទបាទសូមជម្រាបសួរបងប្អូនជាទីគោរពនិងជាទីនឹករលឹកបាទលោកប្រធានសុខសប្បាយជាទេបាទជាកិច្ចចាប់ផ្ដើមបាទសុខសប្បាយអរគុណបងប្អូនច្រើនខ្ញុំជឿជាក់ថាបងប្អូនជនរួមជាតិទាំងអស់ក៏សុខសប្បាយហើយក៏តាមដានស្ថានភាពដែលយើងនឹងលើកមកនិយាយថ្ងៃនេះប្រធានបទយើងថ្ងៃនេះបាទបាទសូមអរគុណលោកប្រធានដោយសារតែថ្ងៃនេះប្រធានបទរបស់យើងនិយាយអំពីបញ្ហាការបោះបង្គោលព្រំដែនរវាងប្រទេសកម្ពុជានិងប្រទេសយួនសាជាថ្មីម្ដងទៀតសូមសូមការអនុញ្ញាតសួរទៅលោកប្រធានថាមុននឹងចាប់ផ្ដើមទទួលសំណួរនោះសូមការអនុញ្ញាតសួរលោកប្រធានថាតើលោកប្រធានមានព័ត៌មានអ្វីនិងមានភស្តុតាងអ្វីខ្លះទៀតជុំវិញនឹងការបោះបង្គោលព្រំដែនរវាងប្រទេសកម្ពុជានិងយួននោះបាទទី1ខ្ញុំសូមបញ្ជាក់ថារឿងបោះបង្គោលព្រំដែនរវាងប្រទេសកម្ពុជានិងប្រទេសវៀតណាមនេះហើយការតវ៉ាដែលយើងឃើញថាប្រជារាស្ត្រខ្មែរមានការតវ៉ាយ៉ាងខ្លាំងគឺមិនមែន
รื่องบุคคลสามเหลี่ยมซีเหมือนแม้ในเรื่องคณะปะสามเหลี่ยมซีคือจะเรื่องประเทศกัมพูชีอย่างมูลคือจะเรื่องประเทศเรียกไม่อย่างออกเหนียวโดยฉะนั้นเรื่องนี้คือการคัดค้ำระบายเยื่อจากออกเหนียวกาปีตึกได้เมตุภูมิเยอะหน่อยบ้านกุ้งบงที่ปีเข้มส้มบรรจัคาขย่อมเหมือนแม้นประชอมุกจิมวยอาญาทอขมายขณีไอเจคือขย่อมประชอมุกจิมวยนังประเทศเวียดนามจิมวยนังรัฐบาลยวนแต่ละต้องปีพรุ่งบรรทออปีขย่อมบางดอกบงกุลในไทยสายเรียงในสักการเตรียคมสำรองการปีฉน้ำตะลุปฏิกรรมมุนกินเหมือนแม้นเจงปีอาญาทอขมายเจปฏิกรรมมุนเกคือเจ้งตีอาญาท่อเจ้งตีรัฐบาลประเทศเวียดนามแต่หนาดองคือโลกนายกรัฐมนตรียวนเนาะโลกเวียนตังซุงกวาดบางสเลตีฮานอยท่าเอาตอนเตียโต้ซามเหลียงซีโดยที่นี่อาญาท่อขมายรัฐบาลขมายตลาดการเนื้อเครื่องปิ้งคือการแต่ทัวร์ตามบัญชีระบบยวนได้เชื่อมต่อชมกคือเชื่อมต่อชมกต่อตั้งจิมวยยวนโดยเฉพาะสมัยขมายรวบรวมเครียดอย่างต่อตื้อตุบตื้อตุบตื้อกลมเอาจวนเชียนเปลี่ยนแก่แต่บังคับปรุงได้โจมขนมติดได้ยืนเท่าที่ใบเข้มส่งบันเจอย่างฉบับถากาต่อตั้งแต่ยืนเชียนต่อตื้อจมูกจวนนี่คือต่อตื้อตามระเบียบสันติวิธีคือยืนปราเพลย์ฉบับเพลย์นโยบายเพลย์ตูดเพลย์ปัจจัยกติสเพลย์ปัญญายืงเหมือนแมนเปล่ากำลังใบกำลังตัวตื้นยุ่งยุ่งเอาเงินสองครีมไม่ได้ไปทั่วเสียหัวสมัยให้สมัยนี้คือยืงเติร์ดดัชไรย์ร้อยปัญหาชีพิเศษปัญหาอันตรายจิตระเบียนประเทศมวยในประเทศมวยจีนคือการเผยฉบับโดยสันติวิธีอาหังสาเอาไว้ในขยมบานทั่วขนมระยะเปลือกต่อไปต่อไปใครก็ลองมองนี่คือสลบแต่นังกาต่อสู้โดยสันติวิธีนี้ดำไปดำรื้อเอาประเทศจิตคางอย่างอ้อกรุบบนหลักที่ประเทศใดประเทศกัมพูชีหายเพลย์ประเทศกติสมาช่วยบ่ายประเทศกติสตามฉบับเอาไว้เดี๋ยวยืนบ้านประธานุควักตังเดี๋ยวยืนบ้านประมูลทำไมนี่คือบ่อนเจี๊ยอย่างฉบับโดยมันอ้ายหน้าประกาศบ้านคือจวนกลมตรงใต้เล็บกระบะตึกใดขมายกันใต้ชานลังชานลังโจมกนงตึกได้ยืงกันแต่จะเดาจะเดาที่มันจำแต่มันกรุบบุกบอลนักเก็ตตึกได้ปฏิกรรมตัวเชียที่คนแต่อ่าไม่ได้กีบานโจหัดเลยคาปีมุนอ่ะกีบานเชียนเปลี่ยนยืงมาลองห้างจากปีชั้นมวยปอนแบบบัวลอยแปดสิบกรัมมีนสันติสัญญาปรุงได้จมวยปฏิเวียดนามการปีชั้นมวยปอนแบบบัวลอยแปดสิบกรัมนั่นคือลวดตึกได้ยืงมวยจำในจะให้คนแต่ทำไมเนี่ยผลมันชั่นำกร้อยเนี่ยกร้อยปีเมียนสันติสัญญาบอมปิงบอนไทม์อาแปดสิบปรามแต่กินเมียนเจ้าหัตถเลขาเรือสันติสัญญาเนี่ยบอนไทม์ในชั่นำปีปอนปรามตั้งปีนู้นมาคือชั่นำปีปอนผมมวยปีปอนผมไปปีปอนผมไปปีปอนผมบ้วนคือเก็บบังคับปรุงได้เก็บบังคับบังโกโจลมาแทนเกียร์โจลมากันแต่เจอคือทายวนโดยจีมันไอช้อนมันงับคือแจ็คแต่สไลด์เคลียร์ตึกได้ขึ้นมา